นี้เป๋นบ้านคำหวานในเมืองลุงเจิน บ้านคำหวานตี้นี้เมื่อมาตั้งบ้านมีโก๊ะคำลงไว้โก๊ะนึ่ง และจึงได้จื้อฮ้องว่าบ้านคำหวาน มีนิตานไว้ปัน 270 ปี๋เหิน บ่าเดี่ยวตั้งบ้านมี 347 หลังเหิน มีปัน 617 กุน ต๋าโซได้ปี๋ในนี้เยียะกุนในฮอดเถิง 18,000 เหรียญ ตี้นักนี้เอาป่ายางปิ้นเก่า บ้านคำหวานตี้นี้ บ่าเดี่ยวสร้างเตียงบ้านขุงน้ำงามปองตกตื้นแล้วเงินปันหมื่นเหรียญปาย บ่าเดี่ยวบ้านขุงน้ำงามคุณตังหมดใส ขออยู่เฮากินไผเมืองก็สุขลำบานใจ๋เต๋ วันนี้ก็เป๋นมื้อแก้วตี้วันปอด มื้อแก้วปอดร้อนวันใส ข่อยตู้มาแอ่วเถิงบ้านคำหวานนี่ แม่นปบยาใสบ้านคำหวานตานทำไหม จัดม่วนกึ้นเต๋ เฮาจูกั๋นเข้าไปตองเด้อ อยู่ตี้บ้านคำหวานตี้นี้ยังมีตี้สอนสืบฮ่ำเฮียนวัฒนธรรมภาษาไตลือเฮา จูกั๋นเข้าไปตองเด้อ หลวงปอ วิ่งสู้สู้เจ้าดี หนังมา เอ๊ะ มาแอ่วไหน หลวงปอนี่วันนี้เฮาเอ๊ะมาแอ่วเถิงคำหวานนี่ คือเมียงยาใสบ้านคำหวานนี่ตานทำไหมแล้ว เอ๊ะ ใค่ถามได้เป๋นสังภาษาไตเฮานี่ดีตานทำไหมอะ อันภาษาไตเฮาปี๋ได้ก็ตานทำไหมก็ตี้ในมันมีกับลืบสืบกั๋นมาตั้งแต่ตุ๊ตี้ตาตี้มาแล้วเนาะ โหปี๋ได้ในตานทำไหมปองนึ่งนี่ เปื้อว่าโก๊ะกะนำธรรมกำสอนก็ตี้ในหายไป มีอันสังฆะ บ่าก้อนบ้านได้แต่ละอัน เขากับพุทธภาษาไตเฮาก็ตี้ในเขียนธรรมตานก็ตี้ในไตเฮากั๋นเมือบูชาเอาตานสืบกั๋นเมือบางคราวไปหนาโก๊ะกะสูญหายไปหมดอีก